బనానాస్ ఇవి ఎంత హెల్త్కి మంచిదో, వెయిట్ పెరిగేందుకు ఎంత బెనిఫిట్ అందరూ తెలుసు. కానీ దీనికి లిమిట్ లేకపోతే ఏమవుద్దో ఈ వీడియోలో చూద్దాం. బనానాస్లో పొటాషియం ఇంకా ఫైబర్ లెవెల్స్ చాలా హై ఉంటాయి. దానివల్ల మనం ఎక్సెస్గా కన్జ్యూమ్ చేసుకుంటే మనకు బ్లోటింగ్, గ్యాస్ట్రిక్ ప్రాబ్లం ఇంకా డైజెషన్ కూడా అవ్వదు. ఉట్టి బనానాయే కాకుండా సీజనల్ ఫ్రూట్స్, గ్రేప్స్, ఆరెంజ్, యాపిల్ డిఫరెంట్ వెరైటీస్ ట్రై చేస్తేనే మీకు ఓవరాల్గా విటమిన్స్ ఇంకా మినరల్స్ అందుతాయి. ప్రీ వర్కౌట్లో వెయిట్ పెరిగేనికి డజన్లు, అర డజన్లు తినాల్సిన అవసరం లేదు. వేరే ఫ్రూట్స్ కూడా ఉన్నాయి, అవి కూడా తినొచ్చు.